만화캐TV 친구들 안녕! 오늘은 레고샵을 가보기로 했어요. 레고샵에 어떤 물건들이 나왔는지 오늘은 소개하는 날이에요. 레고 리뷰 떠나볼까? 지금 만화집에 도착했습니다. 유라, 레고 매장 어딨지? 유라, 레고 매장 어딨지? 저기 있다. 찾아보자. 진짜. 뭐? 레고가 정말 많은데? 와, 해리포터가 있다. 와, 백제사네. 레고 매장 도착했는데요. 우와, 레고 멋있는 게 너무 많아요. 이렇게 레고가 많을 줄은 상상도 못했는데요? 어벤져스도 있어요. 우와, 이거는 만들면 너무 멋있을 것 같아요. 용이 있네요. 와, 여기는 로드오그래요. 오, 멋있는데요? 이거는 사진이래요. 감사합니다. 여기는 어벤져스 시리즈가 있어요. 뭐? 와, 너무 멋있는데요? 이거는 트럭 급습. 와, 여기 위에는 헐크도 있어요. 이거 봐요. 프렌즈 레그가 있어요. 저 이거 너무 귀여워요. 아기자기 하잖아요. 너무 좋은데요? 우와. 이거는 아기 코끼리 숲속 구조. 코끼리 구조하는 그런 내용인가봐요. 우와. 시티레고 시리즈들이 있네요. 경찰차랑 도둑차도 있어요. 비행기다. 비행기 타고 싶어요. 너무 멋있잖아요. 여기 이렇게 보석을 잡는 잠수함도 있어요. 해양 미니 잠수함. 너무 귀엽죠? 우와. 갖고 싶으시죠? 레고 매장으로 오세요. 시티레고 너무 멋있어요. 저쪽으로 한번 가볼까요? 우와. 이게 뭘까요? 이런 레고 처음 봐요. 멋있죠?